హాయ్ హలో గాయ్స్ వెల్కమ్ బ్యాక్ టు యూనివర్సల్ గేమర్స్. ఈరోజు అయితే నేను మాన్స్టర్ ట్రక్ చీట్ కోడ్ అయితే రివీల్ చేస్తున్నాను. ఎందుకంటే ఇప్పుడు చాలామంది అయితే మాన్స్టర్ ట్రక్ చీట్ కోడ్ తెలియదు అనమాట. కాబట్టి నార్మల్ సూపర్ కార్స్ అయితే నడుపుతున్నారు. కానీ ఇండియన్ బైకర్ గేమ్లా సూపర్ కార్ ఇంకా మాన్స్టర్ ట్రక్ రెండు కలిపి ఉంటుంది. ఇప్పుడు సూపర్ కార్ చీట్ కోడ్ ఉంటుంది కదా, 700 ల్యాంబోర్గిని టార్జాన్ కార్ 300. దాని మీద ఫస్ట్ 0 అని కొట్టి ఇంకా సూపర్ కార్ చీట్ కోడ్ యాడ్ చేస్తే మన మాన్స్టర్ ట్రక్ రెండు మిక్స్ అయ్యి వస్తుంది. ఇప్పుడు మనం ఎయిర్పోర్ట్ కార్ ట్రై చేద్దాం. ఇలాంటి చీట్ కోడ్స్ ఇంకా మీకు కావాలంటే కామెంట్లో చెప్పేయండి. ఇంకా మీరు సబ్స్క్రైబ్ చేయలేదనుకో సబ్స్క్రైబ్ చేయండి, లైక్, షేర్, దట్స్ ఇట్. ఇప్పుడైతే మనం స్పీడ్ టెస్ట్ చేస్తామన్నమాట. నార్మల్ ల్యాంబోర్గిని అయితే 300 అట్లా 280 అట్లా ఉంటుంది ఇండియన్ బైకర్ గేమ్లో. ఇప్పుడు ఈ మాన్స్టర్ ట్రక్తో కలిపి చూస్తే ఎంత అవుతుందో చూద్దాం. ఇప్పుడు ల్యాంబోర్గిని మాన్స్టర్ ట్రక్ కూడా సేమ్ టు సేమ్ స్పీడ్ అనమాట. ఇప్పుడు ల్యాంబోర్గిని కాబట్టి 280 స్పీడ్ ఉంది. మనం టార్జాన్ది మాన్స్టర్ ట్రక్ కార్ యూజ్ చేసినామో అది కూడా 300 ఉంటుంది. బాయ్ గాయ్స్, వాచ్డ్ ఇట్.